모닥불을 마찬가지로 고음으로 왈츠 기본 리듬에 맞춰서 노래를 해봅니다. 모닥불 피워놓고 쿵잣잣. 그 다음에 마주 앉아서 쿵잣잣. 아홉 번째 우리들의, 우리가 한박이니까 좀 우리들의 이야기는 쿵잣잣. 끝이 없어라 쿵잣잣. 이런 식으로 고음을 하시고 난 다음에 코드를 잡으시고 모닥불 피워놓고 마주 앉아서 연습을 해보시고 그 다음에 변화된 리듬으로 모닥불을 해보십시오. 왈츠의 변화된 리듬은 첫 박은 그대로 두고 두 번째 박자를 8분음표로 쪼갭니다. 또 세 번째 박자도 8분음표로 콩 따다다다. 다시 저음부 한번 치고 고음부를 밑으로 위로 밑으로 위로 하나 둘 셋. 다시 하나 둘 셋. 이 패턴을 가지고 고음으로 노래를 합니다. 모닥불. 다시 모닥불 피워놓. 다시 피워놓 쿵다다다다. 마주 앉아서 쿵다다다다. 그 다음에 우리들의, 다시 우리들의 이야기는 쿵. 그 다음에 뒷박 모닥불 같은 것 쿵다다다다. 이런 식으로 연습을 하고 난 다음에 코드를 잡으시고 똑같이